జిమ్కి వెళ్ళి ఎక్సర్సైజ్ చేసిన కొన్ని నిమిషాలకే వీజింగ్, పిల్లి కూతలు, ఆస్తమా అటాక్లు వస్తాయి. ఇట్లాంటివి వస్తే అస్సలు ఇగ్నోర్ చేయొద్దు. హాయ్, నేను మీ డాక్టర్ వి రాజమనోహరాచార్యులు, కన్సల్టెంట్ పల్మనాలజిస్ట్ అట్ మెడికవర్ హాస్పిటల్, హైటెక్ సిటీ. యూజువలీ ఎక్సర్సైజ్ చేసినప్పుడు మన బాడీ టెంపరేచర్ వార్మప్ అవుతుంది. రెగ్యులర్ టెంపరేచర్ కన్నా కోర్ బాడీ టెంపరేచర్ ఇంక్రీజెస్. జిమ్ అయిపోయిన వెంటనే వెన్ దే స్టార్ట్ కూలింగ్ డౌన్, మళ్ళీ టెంపరేచర్ స్టార్ట్స్ కమింగ్ డౌన్. సో ఈ టెంపరేచర్ ఫ్లక్చుయేషన్స్ అప్ అండ్ డౌన్ జరిగేటప్పుడు ఆస్తమా అటాక్లు ట్రిగర్ అవుతాయి. సో జిమ్కు వెళ్ళే వాళ్ళు, ఎక్సర్సైజ్ చేసేవాళ్ళు అయిపోయిన తర్వాత, డ్యూరింగ్ ద ఎక్సర్సైజ్ ఆర్ ఎక్సర్సైజ్ అయిపోయిన తర్వాత వీజింగ్, పిల్లి కూతలు లాంటివి వస్తే దీన్ని మనం ఎక్సర్సైజ్ ఇండ్యూస్డ్ ఆస్తమా ఉండే అవకాశం ఉందని చెప్పుకుంటాం. దీన్ని టెస్ట్ చేయడానికి కొన్ని పద్ధతులు ఉంటాయి. అండ్ ఎస్పెషల్లీ ఈ డయాగ్నోసిస్ అయిన వాళ్ళు వాళ్ళ ఇన్హేలర్స్ దగ్గర పెట్టుకోవాలి. ఇన్హేలర్ వాడి దెన్ యూ షుడ్ గో అవుట్ to do your exercise. Any doubts, you can reach out to your pulmonologist and you can get a better guidance. Thank you.